นี่คือภาพบรรยากาศงานแห่ขวัญนาค บ้านอ่าง ตำบลนาตาล พวกนาคนายชาติชายเนี่ยนี่ ลูกชายของนางสร้อยหรือว่านายเสา บ้านอ่าง ตำบลนาตาลเนี่ยนี่ บรรยากาศในงานก็ง่ายๆ เรียบๆ นะ คือนะ นี่คือภาพบรรยากาศในงาน กำลังแห่นาคพี่น้อง แห่นาค ประเพณีบวชนาคพี่น้องนี่ แห่รถได้ บ่แม่นย่างก็ได้ ใช้รถ ใช้รถแห่ ตอนนี้กำลังสิเลี้ยวเข้าวัดป่าเด้อ เข้าวัดป่าบ้านอ่าง ตำบลนาตาล อำเภอเต่างอยนะ ลูกชายของนายเสา นางสร้อย มื้อนี้บวชให้นายชาติชาย เพิ่นบวชครั้งที่สองเด้ เพิ่นบวชรอบหนึ่งก็ได้ มื้อนี้บวชใหม่เด้ เพิ่นสึกมาหลายปีเด้ มื้อนี้เพิ่นบวชใหม่เด้